왔어 자기야? 왔어. 오늘 어디에? 어깨. 지금 원래 계속 진행 중이어서 하는 중에 찍게 됐어요. 시간이 좀 촉박해서 일단 오늘 어깨 하고 있는데 프레스는 너무 많이 보여준 것 같아서 프레스를 미리 다 해놨어요. 그래서 이제 레터럴 할 건데 프레스 일단 덤벨 숄더 프레스 2세트 남았는데 30 한 번 하고 40 한 번 할 거예요. 그 다음에 레터럴로 쫙 할 거니까 오늘 레터럴 뒤지기 직전까지 하고. 사레레를 내가 제일 약한데 그거를 보여줘야겠어. 프레스는 오늘 밀리터리 숄더 프레스 했고 하기 전에 이제 기능성 운동을 많이 풀어놓고 그 다음 시바. 뭐? 시바. 시티드 바벨 숄더 프레스. 시바. 갑자기 생각났어. 이런 시바. 시티드 바벨 숄더 프레스. 요거 아니야, 알지? 줄임말이야. 다 밀프 이렇게 하잖아. 사레레, 사이드 레터럴 레이즈. 그렇게 하잖아. 일단 갈게. 오케이. 안녕하세요. 노익스짐의 노익스 강입니다. 익스. 바디 프로필 위해서 열심히 하고 있네. 바디 프로필은 약간 좀 사기적으로 원래 포토샵을 해주잖아. 난 그걸 원해. 인위적인 몸. 나를 만들어주는 MSG 몸. 슈가 몸. 약간 그런 느낌. 새끼 밥풀 구라치네. 이런 소리를 듣고 싶어. 오케이. 우와. 야. 오늘 척장 좀 얘기해줘. 위 아래 뭐. 요거 밴드 쿠팡. 밴드 쿠팡. 똑같이 생긴 거 있을 거야. 밴드 쿠팡. 3개에 10,000원인가 11,000원인가. 밴드 쿠팡. UNF. 그 다음에 바지 보세요 이거. 신발은 크림에 바시티 그린 치면 됩니다. 그 양말 유니클로. 이거 WSF 한 7년 된 거. 이거는 바디 퍼센트. 이제 얘기했지 싹 다? 들어가. 회원들이 몸이 좋아. 귀공자처럼 생겼잖아. 귀공자처럼 생겼잖아. 살짝 옆태만 나가도 살짝 상관없어. 레터럴 할 건데 5kg 먼저 들어갈게. 이거 설명은 내가 많이 했는데. 그치. 설명 많이 했지. 이거 전편, 어깨편에 항상 있으니까 참고하시면 되고. 말지 말고 항상 손 엄지를 이렇게 걸쳐서 약간 좀 이렇게 잡아준다는 느낌. 또 꺾으면 안 돼. 그냥 받쳐준다는 느낌. 얘로 그냥 받쳐줘서 최대한 옆면으로 그냥 사이드니까 쭉 멀리. 근데 스타일이 살짝 바꿨어. 그냥 상부 승부 요즘 쓰면서 같이 하거든. 와, 제가 레터럴을 진짜 프레스를 너무 많이 비중을 두다 보니까 잘 못합니다. 그래서 횟수도 잘 많이 못 치고 해서 지금 5로 20개 7로 20개. 제가 여기저기 유튜브 찍으러 다니면서 카피하고 다닙니다. 약간 운동을 그거를 내 것으로 약간 만드는 그런 느낌으로 다니지. 그러니까 그걸 다 받아들여. 항상 누차 강조하는데 어깨 사이드 레터럴 레이즈는 경필이 형이 진짜 최고로 잘해요. 제가 본 사람들 중에 양경필. 몸이 좋아졌는데? 지금도 나 몸 좋아졌죠? 네. 몸이 진짜 약간 인정 안 하는 것 같은데. 몸이 좀 좋아졌는데?
15개 관계야. 근데 이게 진짜로 봉필이 형이 알려줬을 때 옆면에서 그냥 진짜 간단하게 설명을 했는데 뭔가 딱 그 와닿았어. 그래서 이제 승민이 형님 채널 가서 이제 할 때 칭찬 받았잖아. 아, 듀혁이 이 새끼 근육으로 운동하니 간단해. 그냥 옆에서 최대한 그냥 어깨를 사용한다고 그냥 뇌에 인식을 시켜야 돼. 그냥 뇌에 그냥 때려 박아야 돼. 몇 세트 할지 모르겠는데 일단 진짜 할 수 있을 만큼 계속 할 거야. 이거 다 담아. 그냥 이거는 내가 볼 때 이거 다 담아야 돼. 아우 씨, 이렇게 된다. 요거 하고 이제 4kg로 약간 좀 눈꺼서 보면은 아 이거 말이 좀 길어지. 여기서 그대로 그냥 이 결, 그러니까 내 어깨 생김새 결 따라서 그냥 밀되 나 그냥 찍어 눌러 그냥. 그냥 그렇게 해줘도. 근데 가슴 흠박 열어놓고. 아우. 이렇게 15개, 16개. 아직 계속 할 거야. 계속 찍어. 오늘 뒤졌다. 막간을 이용한 질문 타임. 질문 타임? 지금 나한테 PT 왜 받아요? 유튜브 보고 유튜브 보고 진짜 유튜브 봤을 때 내가 약간 재밌는 이미지잖아. 근데 그 내면에 그걸 봤어? 뜨거운 그걸 봤어? 네, 좀 진지하게 가르쳐주는 것 같아요. 가르쳐주자. 아, 내가 수업할 때 어때? 약간 진짜 솔직하게. 약간 좀 진지해요. 그치, 다르지. 체계적으로 잘 알려주지. 여기서 얘기 안 한 것도 많이 풀잖아. 네. 그 진짜 내가 여태까지 쌓아온 내공들을 다 알려주잖아. 아 이게 진짜로 이게. 이게 항상 말하는데 봐주시는 여러분들께 정말 감사합니다. 몸이 발전이 없고 똑같더라도 꾸준히 봐주세요. 벤치프레스 200kg 하는 그날까지. 만화 속에 나온 그림 같지. 우리 엄마가 그랬어. 몸이랑 얼굴이랑 매치가 안 되는구나 이랬어. 내 형이랑 여동생도 있습니다. 여동생도 있는데 여동생이 형이랑 내가 운동을 하니까 집에서 팬티만 입고 있거든. 그러면 이제 다른 사람들 보면 감흥이 안 온대. 멸치처럼 보인대. 아 그렇겠네. 약간 그런 게 있거든. 어릴 때부터 봤으니까 당연한 줄 알아 이런 몸이. 눈이 높아졌어. 나보고 가끔 살짝 살찐 것 같으면 돼지 같은데? 왜 이렇게 멸치 같아? 약간 이렇게 얘기한다. 아 스트레스 받아. 아우.
아마 다음 영상 운동이 올라갈지 그 바디 프로필 너가 찍어주잖아. 그게 스카치 영상이 올라갈지 그거는 모르겠는데 일단 바디 프로필 사진이 좀 편집이 되면 그 뭐 보정이라 해야 되나? 그게 이제 좀 되면은 커뮤니티 한번 올릴 테니까 여러분들이 좀 평가 좀 해주세요. 그 좀 사진 퀄이 좀 좋으면은 많이 찍으세요. 그 제 PD한테. 제가 서포트 갈지 어떻게 알아, 그쵸? 와 진짜 너무 많이 했다. 지금 한 8세트 한 거, 10세트 한 거 같은데. 그치? 거의 안 쉬고 했으니까. 아 근데 느낌 너무 좋아. 이거 나신 UNF. 모자 태켓. 이제 약간 칠로 한번 해주고. 제가 이 레터럴을 할 때 좀 정립된 방법으로 많이 안 합니다. 하기는 하는데 좀 진짜 엄청 막 섞어 그냥. 그러니까 쉬는 시간도 거의 없이 막 섞어, 많이 섞어. 이게 느낌이 좋으면 그냥 계속 섞어. 후면 들어갈게. 후면. 완전 전 세게 다 눌러놓은 상태에서 손 약간 밖으로 빼놓고 그냥. 나오네. 항상 느끼는 건데 이게 이렇게 눌러도 이렇게 하는 것보다 무조건 이렇게 좀 힘막 올려놓고 이렇게 어깨만 약간 그러니까 이런 느낌? 좀 들어놓고 편하게 하면 좀 올라오지. 그리고 계속 생각하는 건데 계속 앞꿈치에 힘이 엄청 들어가네. 앞꿈치로 계속 이렇게 잡게 되네. 안 그래도 3살인데 종아리가 힘이 들어가는 게 아니라 정강에 힘이 들어가네. 진짜 아까도 말했듯이 막 섞어 그냥. 덤벨이 왜 이렇게 많아요? 빌런 됐네, 빌런. 이거 치워야지.
이렇게 차는 거 맞아? 이거 뭐 이렇게 올리던데 이거 어떻게 올리는 거지? 거의 다 왔어. 후면만 남았잖아. 후면만. 어깨까지만 하고 3두 혼자 할 거예요. 3두까지 찍으면 너무 길잖아. 응. 그러니까 이거 좀 원암 덤벨인데 약간 좀 등 운동 할 때 많이 하지 이렇게. 근데 얘 약간 좀 밖으로 그냥 위로 빼면 후면으로 들어가. 후면 운동할 때 유일하게 좀 중량을 좀 다룰 수 있는 운동 중 하나지. 그래서 하는 거야. 얘 한지는 한 7, 8년 된 거, 8년 넘은 거 같은데 20살 이전부터 했으니까. 길게 했다. 물이 없는데 자꾸 공기를 먹고 있네. 그러니까 이게 거울을 계속 보는 이유가 보고 약간 내 후면의 움직임을 체킹한 다음에 이 각도가 나한테 좀 설정해서 좀 잘 맞는다 싶으면 거길로 들어가. 약간 요런. 여기 후면이 내가 좀 잘 나오니까. 한다. 나 오늘 여기까지 할까? 응? 많이 했다. 좀 많이 빠졌지? 응. 호주도 연습 중이야. 그 후배들이 알려준 거. 아, 그래 싶었지. 다리가 이렇게 하고 이렇게 놓고 이런 느낌? 응. 좀 나오지? 아, 안 나오나? 아씨. 지금 힘이 안 들어가네. 끝내주시죠. 익스.